죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 동주야, 너는 씨를 계속 쓰라. 총은 내가 될 거니까. 무동상장, 무동상장이라고! 그저 세상을 바꿀 용기가 없어서 려 문학 속으로 숨는 것밖에 더 되니? 문학을 이용해서 누가 그렇게 세상을 변화시켰는데? 어차피 일본 이름으로 살아야 한다. 그런 걸 알려라! 자네 시인 아냐? 별을 노래하는 마음으로 뭐든 죽어가는 것을 사랑해야지.